하루에 한 번을 하더라도 거의 뭐 갈비뼈가 부러질 정도로 심하게 하거나 아하. 잠을 못 자거나 결핵, 네. 또 폐암, 폐렴 뭐 등등 여러 가지를 생각을 해야 되니까 일단 원인을 쫙 뒤져봐야겠네요. 맞습니다. 그래서 병력 청취가 정말 중요하고요. 본인도 모르겠다, 치료도 안 된다, 네. 언제 나을지도 모르겠다. 그럼 정말 일어난 거죠. 삶 자체를 굉장히 피곤하게 만드는 예. 질병이네요. 맞습니다. 화제의 건강 이슈만을 찾아 팩트만을 알려드립니다. 아프지마 연구소에 오신 것을 환영합니다. 안녕하십니까. 조선일보 의학전문기자 김철중입니다. 안녕하세요. 조선일보 강다은입니다. 강당 기자, 오늘 알아볼 주제는 뭐죠? 진짜 이제 꽃피는 봄이 찾아왔는데요. 네, 그만큼 야외 활동도 굉장히 늘어나는 시기이기도 합니다. 그런데 이런 환절기나 야외 활동이 늘어나는 시기에 또 우리를 찾아오는 불청객이 있습니다. 바로 기침입니다. 그렇죠. 좀 가볍게 생각하고 방치를 했다가 자칫 만성화될 수도 있다고 하는데요. 오늘은 환절기를 맞아서 만성 기침에서 해방되는 방법에 대해서 낱낱이 알아보도록 하겠습니다. 만성 기침의 모든 것을 알려주실 이병재 삼성서울병원 알레르기내과 교수님 모셨습니다. 안녕하세요. 안녕하세요. 예, 반갑습니다. 안녕하십니까. 예, 예. 저기 이병재입니다. 우리가 이제 보통 기침하면은 많은 사람이 알고 있듯이 뭔가 이물질이 들어왔으면은 내쫓기 위해서 즉각적으로 방어하는 기전이잖아요. 근데 이 그런 기침과 만성 기침과의 차이는 뭔가요? 말씀하신 것과 같이 사실 기침의 가장 주된 목적은 기관지에 있는 들어온 이물질을 제거하는 거죠. 그렇죠. 예를 들어서 감기에 걸리면 이제 바이러스가 들어오니까 해로운 물질을 뱉어내기 위해서 감기 걸리면 기침을 하지 않습니까? 근데 이게 이제 어느 정도 바이러스가 제거가 되면 저절로 좋아져야 되는 거죠. 네. 그런데 그게 다 제거됐는데도 음. 기침 신경이 계속 뭐랄까 흥분돼 있다고 해야 되나요? 음. 그것이 가장 여진이 남아서 또 다른 이유로 해서 네. 기침이 오랜 지속되면 그걸 저희가 이제 만성 기침이라고 하는 겁니다. 아, 그럼 그 고령 기간이라는 게 어느 정도죠? 어른들은 이제 8주를 기준으로 하고요. 어른들. 어린이들은 보통 4주를 기준으로 합니다. 아, 8주 이상 지속되는 기침. 그렇습니다. 네. 그걸 만성 기침을. 예, 예. 왜 8주인가요? 8주가 되는 이유는 감기, 특히 바이러스 감염 후에 오는 기침의 경우에 길면 8주까지도 갈 수가 있거든요. 아, 바이러스 네. 감염으로 인한 기침이 8주까지 갈 수 있는데 그 이상 더 가면 네. 그거는 바이러스하고 상관없는 다른 원인. 바이러스와 원인일 수도 있지만 우리나라 같으면 예를 들어서 결핵, 네. 또 폐암, 폐렴 뭐 등등 여러 가지를 생각을 해야 되니까 네. 그러면 감기에 걸렸다가 이제 다른 증상, 뭐 열이나 뭐 오한 이런 건 다 괜찮아졌는데 네. 기침만 계속된다면 그것도 만성 기침이라고 보면 되는 거죠? 맞습니다. 맞습니다. 바이러스가 들어왔다. 그럼 보통 아무리 길어도 2주 정도면 이제 네. 바이러스가 배출이 되고 큐어가 됐으니까 나아야 되는데 그게 계속 여진이 지속되는 거죠. 뭐 영어로 이제 포스트 인펙셔스 코프라 그러고요. 우리나라 말로는 감염 후 기침이라고 합니다. 그 기침의 그 기간이 이제 8주 이상인데 기침의 양상이 뭐 하루에 한두 번 하는 건지 아니면은 뭔가 빈도가 있을 거 아닙니까? 맞습니다. 객관적으로 나온 숫자는 없습니다. 어떻게 생각하시면 되냐면 하루에 한 번을 하더라도 거의 뭐 갈비뼈가 부러질 정도로 심하게 하거나 아하. 잠을 못 자거나 아. 그러면 환자 입장에서는 아니 기침 하루에 한 번 한다고 왜 왔어요라고 물어볼 수는 없는 거고요. 기침을 자주 하지만 조금씩 해서 크게 불편 안 하면 안 오는 분들도 있거든요. 본인이 느끼기에 일상생활에 좀 불편함을 느끼는 맞습니다. 정도로 예. 기침을 빈도에 상관없이 계속 하고 있다. 하면 네. 만성 기침. 만성 기침. 예. 근데 기침을 일으키는 질환은 엄청 많지 않습니까? 그럼 주로 이런 만성 기침의 원인이 되는 것들은 어떤 건가요? 그게 이제 두 개로 나눌 수가 있는데 하나는 원인이 확실한 기침, 아, 하나는 원인이 불확실한 기침. 그럼 원인이 아예 모르는 것도 있어요. 있습니다. 아, 그래서 원인이 확실한 기침 중에 하나가 이제 아까 감염 후 기침도 있겠고요. 또 하나는 천식, 천식. 그다음에 후비루라고 해서 비염과 관련된 콧물이 목 뒤로 넘어가는 그다음에 위식도 역류. 그게 이제 대표적인 잘 알려진 기침이고요. 물론 아까 제가 말씀드렸던 뭐 결핵이나 폐암도 있는데 그거는 그렇게 흔하지 않고요. 그리고 네. 엑스레이 찍으면 다 확인이 되기 때문에 엑스레이가 정상인 경우에 그게 가장 흔한 알려진 기침의 원인입니다. 그러면 이제 큰 틀로 이제 원인을
아는 만성기침, 원인을 모르는 만성기침. 그럼 그 비율이 몇 대 몇 정도 될까요? 옛날에는 원인을 알 수 있는 기침이 90% 이상이라 그랬고요. 우리나라 경우는 지금은 한 30% 정도는 원인이 뚜렷하지 않다. 아, 그게 우리나라의 의료기술이 떨어져서 그런 게 아니고 오히려 원인이 뚜렷하지 않은 기침이 많이 좀 뭐랄까 발견이 됐다. 그렇게 생각하시면 될 것 같습니다. 그러면 그 환자들이 특별하게 뭐 천식이나 일반 기저질환 없이 원인이 없는 기침 계속된다라고 진료실에 찾아오는 분도 꽤 있는 거네요. 꽤 있죠. 저희가 이제 검사를 하겠죠. 네. 뭐 이것저것. 천식 네. 뭐 이런 것들을 검사를 해서 원인이 나오면 다행인데 결핵도 아니고 폐암도 아니고 천식도 아닙니다. 그러면 환자가 좋아할 것 같은데 아닙니다. 그럼 나는 왜 기침하나요? 그리고 이제 오히려 더 불안해지는 거죠. 실망하는 거죠. 그렇죠. 예. 그렇게 원인이 없이 계속 만성기침 상황을 부르는 말은 없나요? 특발성 기침이라는 말도 쓰고요. 특발성 예, 기침. 또 원인 불명 기침이라는 말도 원인 불명 기침. 씁니다. 예. 그러면 전체적으로 이 원인이 있건 원인이 없건 간에 전체적인 만성기침의 유병률이라고 할까요? 어느 정도 될까요? 제가 기억하기로는 전 세계적으로는 담배 피는 사람 포함해서 예. 한 10% 정도. 흡연자들의 다 포함해서. 만성기침. 예. 네. 그래도 굉장히 많은 근데 거죠. 우리나라는 한 6.9%? 한 그 정도로 제가 기억합니다. 13명 중에 1명 정도인데 그러면은 은근히 많은 거죠. 적지 않을 거죠. 근데 아까 이제 원인이 되는 질병 중에서 아주 제가 좀 흥미롭게 생각하는 게 후비루. 예, 예. 그러니까 콧물 같은 게 목 뒤로 넘어가는 거죠. 맞습니다. 그것도 기침을 유발하는 거예요. 다 넘어가고 있어요. 예. 저희가 점막이 여기 촉촉하게 젖어 있기 때문에 예. 우리가 못 느끼지만 계속 넘어가고 있는 거죠. 예. 예. 누가 재봤더니 1리터라 그러는데요. 와, 1리터요? 네. 그 1리터 어디서 온 거야 도대체? 여기서 계속 생겨서 뒤로 넘어간대요. 근데 이제 이거를 의식을 하잖아요. 뱉어내기 위해서 일부러 해가지고 이렇게 뱉어내는 게 습관이 되면 여기가 계속 자극을 받으면서 기침을 하게 되거든요. 약간 그 뭐 이렇게 헛기침 같은 게 나오는 그렇습니다. 계속 뱉어내야 되는 상황이 되고 이걸 뱉어내는 상황이 기침 신경을 깨우거든요. 이게 기침 신경을 자극하는 거군요. 그렇습니다. 그러면 사실 코로나 이후에 이런 만성 기침 환자가 늘었다거나 심해지는 경우도 있나요? 예, 있습니다. 저희가 이제 롱 코비드 증후군이라고 그렇죠. 혹시 예, 네. 들어보셨죠? 예, 롱코. 그 중에 하나가 기침입니다. 아 그래요. 예, 그래서 기전이 정확히 밝혀지는 않았고요. 코로나 감염 후에 기침 신경이 예민해진 분들이 분명히 있을 거고 코로나 후에 없던 천식이 와서 그것 때문에 기침이 생긴 분들도 있고 그래서 그건 구분을 해야 되는데 확실한 거는 코로나는 상당히 고약한 바이러스고 기침 외에 다양한 어떤 후유증을 남기는 바이러스였다. 원인에서 그 미식도 역류 질환도 언급해 주셨는데 사실 소화기인 것 같은데 만성 기침하고 연관이 있는 건가요? 그럼. 예, 예. 네. 그러니까 역류가 이제 위에서 이렇게 음식을 쫙 짜면 위에 식도로 올라가는 그 관략근을 꽉 묶이면서 음식이 밑으로 내려가야 되는데 네. 이 관략근에 힘이 떨어지면 위가 이렇게 쫙 짤 때 위로 올라가겠죠. 근데 많이 역류가 되면 기관지까지 이렇게 올라와서 그게 흡입이 되니까 그걸 막기 위해서 기침을 하는데요. 그 경우는 굉장히 심한 거고 네. 많이 안 올라오고 약 조금만 식도 밑에 약 3분의 1. 예, 거기까지만 올라와도 기침을 하는 이유는 예. 식도하고 기관지가 베이거스 너브라 그래서 미주신경이. 미주신경이 네. 서로 연결이 돼 있어요. 아. 그러니까 식도가 자극을 받으면 미주신경도 자극을 이것도 받고 흥미롭다. 예, 그 미주신경이 활성화되면 기관지에 무슨 문제가 있는지를 착각을 해서 기침을 하게 돼요. 기침 신경. 아, 그 지역에서 다 같이 신경이 자극되는군요. 같은 신경이. 아, 그러면서 야, 위식도에서 여기 조금만 역류돼도 예, 이 신경이 자극돼서 그냥 기침하는 거예요. 그렇죠. 네. 일단 그 만성 기침으로 오면은 일단 원인을 쫙 뒤져봐야겠네요. 맞습니다. 그래서 병력 청취가 정말 중요하고요. 그다음에 이제 객관적인 검사를 할 수 있는 거는 특히 천식 같은 경우는 약간 복잡한 검사를 해야 됩니다. 네, 그러면 이런 환절기나 봄철에 조금 더 만성 기침에 취약하다고 볼 수도 있을까요? 계절이 바뀌는 시절에는 아무래도 감기가 잘 걸리니까요. 환절기에 기침이 좀 더 많이 발생하는 건 맞는 것 같습니다. 근데 이제 봄철에 만약에 주로 기침을 한다 그러면 그때는 이제 꽃가루, 특히 네. 나무 꽃가루, 천식이 있거나 비염이 있거나 알레르기 비염이 있거나 하는 경우 아닌지를 체크를 해봐야 됩니다. 만약에 정말 봄에만 기침을 한다면. 봄에만 한다면. 예, 그렇습니다.
그 기침 신경이라는 게 어디 있는 거죠? 기침 자체가 아까 제가 미주신경 이야기를 네. 했잖아요. 주로는 미주신경에서 신호가 올라갑니다. 올라가서 여기 연수 쪽에 그 뇌간에 있는 연수 쪽에 코프 센터가 있거든요. 거기서 기침을 하라고 이제 신호를 내보내는 거죠. 기침 한번 해보십시오. 그죠? 재치기 한번 해보세요. 저는 어떻게? 그렇지. 이건 재치기 아니죠. 말로 하는 거지. 그러니까 왜냐하면 기침은 머리에서 신호를 줘서 할 수 있습니다. 근데 재채기는 안 돼요. 그러네요. 그러니까 그게 무슨 뭐냐면 이 대뇌에서 그 코프 센터에 신호를 줄 수 있는 거죠. 이 만성 기침을 좀 대수롭게 여기면 안 되는 게 미국의 한 연구 결과에 따르면 이 기침 환자의 절반 이상이 우울 증상을 호소하고 있다라고 말할 정도로 상당히 좀 일상생활에도 지장을 받는 것으로 좀 나타나고 있어요. 그 교수님을 찾아오시는 분들은 좀 어떤 고충을 좀 호소하시나요? 일단 생각보다 심각한 경우가 예를 들어서 뭐 기절을 하는 경우가 있고요. 기침하고요? 예. 기절이요? 미주신경 실신이라고 하는데요. 야 네. 이거 예. 그러니까 기침하니까 미주신경이 너무 과잉 예. 자극이 된 거예요. 예. 갈비뼈가 부러지는 경우도 있습니다. 많이 기침을 하다 예. 보니까. 예. 처음에 제가 진료할 때 기침하다 갈비뼈 부러졌다 그래서 제가 속으로 과장이 심하다 예. 이렇게 생각했는데 실제로 사진을 찍으니까 갈비뼈 부러져 부러져 있어요. 자다가 깹니다. 그러면 일상생활이 안 되고요. 음. 코로나 때는 밖에 못 나가는 거죠. 눈치가 보여서. 누가 기침하면 다 쳐다보잖아. 그렇죠. 지하철도 못 타고 그러니까, 그때 그러네. 굉장히 힘들었습니다. 그러니까 우울해지죠. 네. 우울해지고 불안해지고 실제로 그 퀄리티 오브 라이프 그러니까 삶의 질 연구를 보면은 굉장히 낮은 거로 돼 있습니다. 앓는 기간이 오래되면은 예. 잘 낫지도 않고 그러면 아무래도 우울증이 올 것 같아. 그렇죠. 여기저기 다녔는데 원인도 모르겠다. 치료도 안 된다. 네. 언제 나을지도 모르겠다. 그럼 정말 우울한 거죠. 그렇죠. 야 이게 완전히 그 기침이 간단하게 뭐 생각할 문제가 아니네. 삶 자체를 굉장히 피곤하게 만드는 예. 질병이네요. 맞습니다. 네. 자 그렇다면 이제 환자가 왔어요. 딱 보니까 만성 기침이에요. 그러면 이제 어떤 검사를 쭉쭉쭉쭉 하게 되나요? 아까 말씀드렸다시피 엑스레이는 무조건 찍는데요. 네. 혈액, 폐암 이런 것들을 원인 감별하기 질환. 위해서 그리고 필요한 경우에는 CT까지 찍고요. 네. 그것들이 정상이면 일단 환자한테 안심을 시킨 다음에 천인식, 부비동염 등등에 대한 그런 기본적인 검사를 진행을 합니다. 그렇게 검사를 받아서 원인 질환이 나오면 또 그나마 좀 치료가 좀 쉽게 될 텐데 원인 질환이 없는 경우는 좀 어떻게 해야 될까요? 뚜렷한 원인이 없는 기침의 경우는 일단 어떻게든 기침을 좋아지게 해야 되니까 네. 첫 번째 약을 쓰고요. 네. 두 번째 행동요법을 씁니다. 이거 흥미로운데요. 일단 행동요법 먼저 얘기해 볼까요? 그러니까 마른 기침인 경우라 하더라도 네. 환자를 물어보면 스로트 클리어링이라도 목 청소 아, 후비로 이야기할 때 네. 가래가 넘어갈 때 절대 뱉지 마라 그랬잖아요. 네. 옛날에 양반 기침이라고 양반 네. 기침. 예, 맞아요. 기침이라고 하는 걸 계속 하거든요. 왜 깝깝하니까. 네. 근데 그 자체가 아까도 말씀드렸죠. 신경 기침 신경을 유발한 네. 자극하는 거죠. 자극합니다. 근데 그거를 못하게 하는 거죠. 그래서 하지 마라. 그런 분들이 뭐라고 생각하냐면 가래가 더럽다고 생각해요. 가래가 이게 나쁘다고 생각합니다. 몸에. 먹으면 안 될 것 같다고 생각하는데 절대 가래가 나쁜 게 아니라는 걸 설명을 차근 드리고 가래를 삼키도록 교육을 하고 이렇게 하지 말라고 하면 환자가 아니 그 힘들어 죽겠는데 어떻게 참냐고 하면 제가 드리는 말씀 물을 이렇게 들고요. 이렇게 해서 꿀꺽 이렇게 꿀꺽. 그럼 물을 마시면 기침이 잦아드는 이유는 뭐죠? 목이 간질간질하지 않습니까? 그 삼킴 삼킴의 자체가 네. 여기를 좀 시원하게 한다고 해야 되나요? 네. 여기를 좀 이렇게 간지러운 거를 다스려주는 그런 효과가 있거든요. 그러니까 목 청소하지 마라. 하지 마. 목 청소하지 말고 네. 그리고 가래는 그닥 해로운 게 아니니까 그냥 삼켜라. 삼키면 위로 식도로 가서 위로 가서 대변으로 나오거든요. 그다음에 물을 좀 자주 먹어. 자주 이렇게 꿀꺽꿀꺽 한 불편할 모금씩. 때마다. 불편할 때마다. 그렇게 드시면 충분합니다. 이게 대표적인 행동요법이군요. 예, 그렇습니다. 그 행동요법과 함께 약물 치료도 한다고 그랬잖아요. 예, 예. 주로 약은 어떤 약을 써요? 두 가지 약 종류가 있는데 하나는 이제 그 대뇌와 여기 네. 기침 코프 센터에 작용하는 마약성 진해제. 마약성 진해제. 예, 마약성입니다. 마약 진해제는 아니고요. 주로는 이제 우리나라에서 코데인을 쓰고 코데인. 외국은 몰핀이라는 약을 쓰는데 네. 우리나라는 모핀은 진통제로만 허가가 돼 있고 코데인을 주로 씁니다. 코데인 진짜 오래간만에 듣는 말인데 제가 옛날에 그 병원에 있을 때 그 코데인이 아주 신통방통한 약이었잖아요. 오. 지금도 그렇게 신통방통한 예, 쓰이고 있나요? 기침 환자 중에 가장 좋은 약이고요.
마약성이라 그러니까 환자분들이 이제 나를 마약쟁이로 네. 만들려냐 그래서 이제 항의하는 분도 있고 약을 줘도 안 먹고 오는 분들이 있는데 필요한 경우는 꼭 먹는 게 현명한 길이다. 그리고 그렇다면 마약성이 아니라는 뜻은 그 환자가 코데인을 조금 길게 먹어도 예. 중독되지 않는다. 예, 예. 끊으면 그냥 또 안 찾게 되는 거죠. 네. 그렇죠. 그러니까 기침이 좋아져서 끊었는데 예. 저 약이 생각이 난다 그러면 이건 중독성이 예, 있는 그렇죠. 거죠. 생각 안 납니다. 아, 네. 생각이 왜 나겠습니까? 너무 고마운 약이네요. 그렇죠. 네, 중독 좋은 성이 약입니다. 좋은 약이네요. 예, 그 약을 먹고 뭐 환각에 빠지거나 그 약을 뭐 기분이 좋아지면은 그 문제가 있겠죠. 그러면 이게 이제 특별한 원인 없이 생긴 특발성 기침인 경우에는 이제 코데인을 쓰는데 그 특발성 기침이 중간에 이렇게 좋아지는 경우도 있나요? 당연히 있죠. 이렇게 코데인을 싹 가라앉히고 나서 행동요법 하면은 예, 예. 좋아지는 거예요. 행동요법 하기도 좋아지고 하고요. 일단 큰 불을 꺼버리고 나면 뭐랄까 사그라드는 기침이 아까도 이야기했지만 대뇌에서 작용을 한다 그랬잖아요. 그래서 기침이 좋아진다는 더 확신이 있으면 기침이 정말 좋아집니다. 야 이거 아, 이거 많이 심리적인 심리네, 예, 심리. 심리적인 면이 당연히 네. 있습니다. 어. 의사가 이거 먹으면 기침 좋아져요 라고 강하게 이야기하면 많이 좋아집니다. 아까 저기서 누가 유식한 분이 플라시보 이야기를 했는데요. 정말 위약 효과가 강력한 병 중에 하나예요. 이게 기침이에요. 그래서 그 민간요법 이야기도 많이 나오죠. 네, 뭐 맞습니다. 배도 있고 배즙 이야기도 있고 한데 실제로 제가 찾아봤습니다. 우리나라만 있는가? 아닙니다. 외국도 있고요. 워낙 이게 10%가 있으니까. 예, 뭐 레몬즙 여기는 뭐 중국 양파도 먹고요. 공통점이 뭐냐면 차입니다. 물, 액체류가 액체류를 꿀꺽. 예, 먹는 게 꿀꺽 효과. 그게 효과가 있는 것 같아요. 민간요법 보니까 다 민감염 액체야. 대부분 다 차입니다. 차야. 차, 뭐 그 차 종류 굉장히 다양하고. 그 유독 왜 기침이 이런 위약 이런 그 효과가 더 좋을까요? 이게 아까 저 신경이 예민해진다 그랬잖아요. 기침 신경이요. 그러니까 신경과 또 관련이 있으니까 조금 더 깊게 이야기하면 저희가 신경톡 때 쓰는 약들이 있거든요. 가바펜틴 뭐 이런 약들이 만성 기침에 도움이 된다는 보고도 꽤 있습니다. 재밌네요. 네. 그 행동요법과 약물요법으로 해서 몇 %가 좀 훨씬 더 개선이 되나요? 제가 생각할 때는 10명 중에 9명은 확실히 개선이 된다는 거죠. 개선이 된다고 보고 대부분 다 그 정도는 만족하시는 것 같습니다. 네. 네, 많은 분들이 사실 목이 깝깝해가지고 계속 기침이 난다 이렇게 호소하시는 분들이 있는데 이런 분들이 좀 기침을 참기 위해서는 어떤 꿀팁이 있을까요? 말씀하신 대로 여기가 뭔가 걸린 느낌이 들고 뭐가 막힌 느낌이 들어서 자꾸 이렇게 하고 목 청소 헛기침을 해서 이렇게 해소를 해야 되는 경우가 있는데 이 행위가 여기에 점막에 손상도 주고 기침 신경도 흥분시키는 네. 상황을 유발하기 때문에 안 하셔야 되거든요. 그래서 환자분한테 뭐라고 설명하냐면 가래를 뱉으려고 하지 마라. 가래를 가능하면 삼키도록 노력을 하셔라. 그리고 가래를 뱉기 위해서 하는 목청소나 헛기침을 하지 마라. 라고 이야기를 합니다. 근데 환자분들은 깝깝하고 여기가 가려우는데 그걸 어떻게 참느냐라고 물어보거든요. 그 경우에 이제 제일 중요한 방법 중에 하나가 물을 꿀꺽 먹어서 여기를 좀 시원하게 해소를 해라. 두 번째는 그것도 안 되면 목캔디 먹거나 껌을 씹어서 이게 물이 뒤로 넘어가도록 침을 좀 이렇게 만들어서 뒤로 넘어가도록 수 있도록 그렇게 해라. 그 정리하면 첫 번째가 목청소 헛기침 하지 마라. 예. 두 번째가 가래는 삼켜라. 예, 세 맞습니다. 번째가 물을 꾹꾹 마셔라. 예. 네 번째가 목캔디나 껌을 씹어라. 네. 역시 이제 기침 안 나 이제. 기침이 좀 심할 때 이렇게 심호흡을 한다든지 복식호흡을 한다든지 이런 것도 어떻습니까? 도움이 될 수도 있습니다. 근데 환자 본인이 찾으셔야 됩니다. 힘을 줘야 좋아지고 어떤 분은 일어서서 왔다 갔다 해야 되는 분도 있고 자기만의 방법이 있어요. 방법을 찾아보셔야 됩니다. 근데 신경을 딴 데 분산시키는 게 굉장히 중요하기 때문에 혹시 만에 하나 이게 이제 그런 만성기침 환자가 뭐 원인 모르게 생겼다가도 나중에 천식이 이제 왔을 경우도 있잖아요. 그냥 나 그냥 계속 만성기침이야라고 그 새로 생긴 질병을 놓치는 경우는 혹시 없나요? 환자분이 예를 들어서 기침만 가지고 왔는데 네. 중간에 숨이 차다 또는 뭐 이상한 소리가 난다든지 그래서 천식의 특징적인 이야기를 하는 순간 옛날에 분명히 검사를 천식이 아니었는데 지금 천식이 왔나? 라고 검사를 하게 되죠. 환자분 그런 이야기를 하면. 그리고
1년에 한 번씩은 꼭 엑스레이 찍습니다. 저한테 기침으로 10년 이렇게 다니는 분들은 그냥 이건 기침이라고 생각했는데 나중에 놓쳐버리면 서로 입장이 곤란하니까 맞습니다. 꼭 추적 검사가 필요한 경우는 있는 거죠. 예, 그렇다면 이거 굉장히 중요한 메시지인데 기침이 잘 조절되고다 하더라도 정기적으로 중간을 계속 체크를 해봐야 되는구나. 그래서 2년에 한 번씩 검진 받는 것은 꼭 하시는 게 여러 가지 상황으로 좋은 것 같습니다. 오늘 교수님 만성 기침에 대해서 다양한 얘기 해주셨는데 마지막으로 환자분들에게 꼭 당부하고 싶으신 게 있다면 어떤 게 있을까요? 기침은 정상이면서 질환입니다. 그러니까 이것 때문에 환자들이 고통을 받는 경우가 많죠. 원인을 알든 모르든 치료를 해야 됩니다. 저 환자분들이 기침 때문에 직장을 그만두는 분들도 있거든요. 그렇죠. 예. 맞아요. 그리고 정말 우울증에 빠진 분들이 있어요. 그리고 사람을 못 만나겠다. 그런 분들이 있으면 오십시오. 제가 이 방송을 보고 왔다 그러면 제가 일본으로 예, 와, 이거 엄청난 받으리겠습니다. 엄청난 특기다. 예. 엄청난 특혜인데요. 자, 오늘 그 만성기침 관련해서 정말 유익하고 좋은 말씀 해주신 삼성서울병원 이병재 알레르기내과 교수님, 오늘 너무 감사합니다. 네, 감사합니다. 초대해 주셔서 감사드립니다. 네, 아프지마 연구소 저희는 다음 시간에 또 찾아뵙겠습니다. 수고하셨습니다. 감사합니다. 예.